แล้วก็หนีลูกไปเที่ยวนะคะ3วัน4คืนใช่ไหมกลับวันอาทิตย์ไปวันพฤหัสไปวันพฤหัสแล้วก็กลับวันอาทิตย์3วัน4คืนอะไรนั่นแหละสักอย่างหนึ่งก็คือว่าตอนนี้แนนกำลังรอรถเมย์อยู่นะคะรอรถเมย์ที่จะไปที่สนามบินออร์ลันดานะคะ Hi guys welcome back to my channel Vanilla Ice today I'm going to travel with my company wow where I'm goingI'm not gonna tell you yet, so just wait until I get over there and I will make a new clip. Yeah, but anyway, right now I'm waiting for a bus that go to the Arlanda airport. So the whole is like a company trip. The whole company gonna travel together like 300 people or something like that, between 300, 400 people.So we're gonna have our old airplanes, two airplanes. Yeah, so cool, right? All right, let's follow me. We จะไป Arlanda Airport ก็มาแล้วนะคะ Now the bird is coming. Let's go inside. Woo-hoo. Okay ค่ะตอนนี้แนทก็อยู่บนรถประจำทางแล้วนะคะเดี๋ยวกำลังจะไปสนามบินก็เป็นครั้งแรกนะที่นั่งรถบัสไปที่สนามบินออร์ลันดานะคะปกติจะนั่งรถไฟไปนะคะหรือไม่ก็นั่งแท็กซี่นะครั้งนี้เป็นครั้งแรกที่แบบว่านั่งรถเมล์ไปก็โอเคนะใช้เวลาโดยประมาณนะคะจากที่ทำการที่ไซต์ลูกค้านะคะไปที่สนามบินเนี่ยประมาณ35นาทีนะคะโอเค Hi Sky now I'm in a bus on the way to the airport this is the first time that I take this bus to the airport usually I take a transit to the airport so it's kind of convenient it's like 35 minutes not that bad yeah แล้วก็จะมาเล่าให้ฟังว่าเมื่อเช้าตอนที่จะออกจากบ้านอะตลกสามีมากเลยทำไมรู้ป่ะนางบอกว่าเธอจะไปทริปเนี้ยเธอโสดหรอเราก็แบบโสดอะไรก็ไม่ได้โสดนี่แล้วนางก็ชี้ไปเว้ยชี้ไปที่ที่บ้านแนนอะมันจะมีชั้นพวกวางพวกเครื่องประดับเล็กๆน้อยๆใช่ไหมแล้วแนนก็จะชอบถอดแหวนวางไว้แหวนแต่งงานอะวางไว้ที่ชั้นวางของปกติอะถ้าเวลาแนนไปทำงานอะแนนเทรนแนนออกกำลังกายทุกเช้าแนนไม่ค่อยใส่แหวนเพราะว่าอะไรแนนขี้เกียจใส่แหวนเพราะว่าแนนต้องยกไอ้พวกลูกเหล็กยกแท่นเหล็กอะไรอย่างเงี้ยแล้วแนนก็กลัวแหวนมันจะพังแล้วถ้าจะถอดแหวนออกแล้วก็ใส่ไว้ในกระเป๋าหรืออะไรอย่างเงี้ยแนนก็กลัวว่าแบบจะลืมแล้วแบบจะทำหายเพราะแนนเป็นคนขี้ลืมมากนั่นก็เป็นสาเหตุว่าแนนไม่ใส่แหวนแต่งงานเวลาวันปกติแต่ถ้าเกิดว่าเวลาไปไหนมาไหนมีงานพิเศษกับสามีอะไรเงี้ยแนนก็ใส่แหวนแต่งงานเมื่อเช้าพอแนนจะออกมาจากบ้านอ่ะนางก็เตือนแนนด้วยว่าเธอโสดเหรอแหวนแต่งงานไม่ใส่เหรอนี่ไงฉันเลยต้องใส่แหวนแต่งงานมาเลย so I'm going to say that it's my husband you will come up to be your mother for me now I'm at the full security belt good afternoon and welcome will you please put on your safety belt please put on your safety belt เขาบอกว่าคนขับรถเขาบอกว่าเธอต้องใส่อันนี้ด้วยเธอต้องคาดเป็นรับภัยด้วยเดี๋ยวแป๊บนึงปฏิเสธมันไม่มีไงเนี่ยไม่มาติดเนี่ยก็ตามคือมันต้องใช้สองมือนะโอ้ได้แล้วโอเคเล่าต่อถึงไหนแล้วเดี๋ยวโอเค let's talk more yeah
my husband he was so funny. It's like this morning when I gonna leave home, and then he asked me like, are you single for this trip or what? And then I say what? They ask him what? And then he said like, yeah, here you wedding ring. So normally in my normal days, I usually not wear my wedding ring because actually this is not the wedding ring. This is the engagement ring, the wedding ring. I have a diamond on too, but I'm not wearing it. So I just leave it at home because this one is a little better, you know, like convenient. So anyway, and then he said like, are you single for this trip or what? You're not wearing wedding ring. I say, yeah, I'm not done yet. I'm gonna wear it. So in the normal days, I usually not wear the wedding ring because I train every morning and then I lift quite heavy weight. I don't want to destroy the ring. That's why. And I'm really easy to forget things. So I scared that I gonna lose it if I put in my purse or if I put in my pocket or somewhere, you know. That's why I not wear it. Yeah, but anyway, he kind of funny that he said. He remind me that, hey, you don't forget that you are married. And how about you guys? It's like that or what? Oh God, that's funny. Okay. เดี๋ยวไปเจอกันที่แอร์พอร์ตนะคะเดี๋ยวก็จะนั่งรถไปประมาณ35นาทีโอเค maybe I can talk about my เดี๋ยวแน่จะมาคุยเกี่ยวกับเรื่องงานดีกว่ามีเวลานะเพราะว่าเรื่องงานเนี่ยยังไงแนนทำงานเป็นนักเขียนโปรแกรมนะคะนักเขียนเว็บนะแล้วก็ตอนนี้นี่แนนทำงานอยู่ไซต์ลูกค้านะนั่นก็เป็นสาเหตุว่าทำไมแนนยุ่งงานยุ่งมากเพราะว่าแนนเป็นเขาเรียกเป็นคอนแทรคอะคือบริษัทของแนนอะเป็นลักษณะของที่ปรึกษาเขาก็จะจ้างพวกนักเขียนโปรแกรมเกี่ยวคือเป็นงานเกี่ยวกับด้านไอทีก็จะมีหลายอย่างมากเลยมีพวกโปรเจกต์แมเนเจอร์ BO สัพเพเหราจิปาถะฟอนต์เอ็นแบ็กเอ็น UX User Experience คือแบบมีเยอะมากมีหลายแนวมากแล้วเขาก็จะให้ตัวที่ปรึกษาเนี่ยไปทำงานตามไซต์ลูกค้าเหมือนว่าบริษัทลูกค้าเนี่ยอยากจะได้นักเขียนโปรแกรมที่มีทักษะทางด้าน FB Server ซึ่งแนนจะทำเป็นนักเขียนโปรแกรมนะคะเป็น CMS platform ที่เรียกว่า FB Server นะคะเขาก็จะแบบอยากได้นักเขียนโปรแกรมที่มีความสามารถพิเศษทางด้าน FB Serverก็บริษัทก็จะส่งไปเขาก็จะส่งเรซูเม่ไปแล้วเขาก็ลูกค้าก็ดูว่าโอเคคุณสมบัติเข้าข่ายตามที่เขาต้องการไหมแล้วก็เรียกไปสัมภาษณ์เสร็จแล้วก็ถ้าลูกค้าโอเคตกลงชอบเราแล้วก็อยากให้เราไปร่วมงานด้วยเนี่ยก็ไปนั่งทำที่ไซต์ลูกค้าซึ่งคอนแทรคเนี่ยมันก็จะอยู่แล้วแต่นะคะอาจจะเป็นประมาณ3เดือน1เดือน6เดือน1ปีคือก็แล้วแต่โปรเจกต์นะคะว่าจะเล็กหรือจะใหญ่หรือว่าโปรเจกต์เป็นลักษณะไหนนะคะซึ่งตอนนี้แนนนั่งอยู่ที่ไซต์ลูกค้านะคะก็เลยเป็นสาเหตุว่าทำให้แนนแบบว่ายุ่งมากก่อนหน้านี้แนนนั่งอยู่ที่ออฟฟิศเก่าแล้วก็ออฟฟิศหลักค่ะแล้วก็ทำงานเกี่ยวเป็นพวกทางด้านอินเทอร์เป็นโปรเจกต์ที่แบบเป็นอินเฮ้าส์ค่ะก็เลยไม่ได้ค่อยแบบว่าเขาเรียกอะไรไม่ได้ค่อยมีความเครียดมากนักไม่เหมือนกับเวลานั้นเรานั่งสายลูกค้าเนี่ยเราก็ต้องทำงานแบบตลอดเวลาอะไรอย่างเงี้ยพูดไม่ได้ประมาณนั้นโอเค I just gonna update my life right now I'm in a contract with the so I work at the consumer side so the contract is like 3 months that's why I have been really very very busy so much busy plus before I workBefore I get this customer, so I work with my company as a consultant also, but it's like an in-house project. So that's it. All right. So maybe we can enjoy the view a little bit. So now we are on E4. ตอนนี้กำลังอยู่ที่ทางหลวงนะคะชื่อ E4. Yeah. Okay.
รถมูนกล้องนี่บรรยากาศบนรถก็เป็นแบบนี้นะจ๊ะ Here is the bus Okay Okay ค่ะตอนนี้ก็ถึงที่สนามบินแล้วจ๊ะถึงแล้วถึงแล้วก็เดี๋ยวจะเดินเล่นสักแป๊บหนึ่งถึงแล้วค่ะโอเคค่ะตอนนี้แนนก็อยู่ที่สนามบินแล้วนะคะเดี๋ยวกำลังจะเช็คอินก็ตอนนี้ก็อยู่กับเพื่อนร่วมงานนะคะก็มีคนเริ่มทยอยมากันแล้ว Alright guys now I'm arriving at the airport Arlanda Airport and then we're gonna check in and we're going to leave Sweden to somewhere I won't tell where we are but let's follow me the next episode okay alright guys bye bye maybe I เดี๋ยวแนนอาจจะไปเยี่ยมเพื่อนๆชานิดนึงนะคะแต่ว่ายังไงก็อย่าพึ่งหนีหายกันไปนะเดี๋ยวกลับมาจากไปเที่ยวแล้วจะไปจัดหนักทุกบ้านเลยนะคะก็เดี๋ยวเจอกันวิดีโอหน้านะคะตามมาดูนะคะว่าแนนจะไปเที่ยวที่ไหนค่ะวันนี้ลาไปก่อนนะบ๊ายบาย